생방송 중에 머리카락이 입에 들어왔고요 오늘 가사 중에 추억이란 부분을 카스트냈습니다 발음을 세게 해가지고 그게 추억이 됐어요 이젠 추억이 되니 반의 추억을 미안합니다 이렇게 라임이 인증을 한 거네요 저는 저도 두유가 먹으신 오 성인이 됐어요 소주 왠지 리스키 쪽이 잘 어울리거든요 너무 머리가 길어서 말이 안 통하니까 통할 수 있는 되게 진중한 것 같아요 그런 건 되게 어울리지 추억 와 70과 275 사이예요 되게 잠시만 바쁘죠 눈이 짝쟁이인데 매력적인 것 같습니다 안녕하세요 저걸로 왔는데 기억나요 기억나요? 저걸로 바뀐 거 없어요? 기억나요 저걸로 바뀐 거 없지 않나요? 아니 머리를 살짝 다듬었네요 맞았어요 역시 진짜 근데 이게 훨씬 다듬는데 제가 이렇게 좀 이상하게 생각할 수도 있는데 형이랑 말 한마디 안 하고 그냥 5초만 그냥 저만 바라보고 있으면 안 돼요 아 좋죠 5 5 4 5 5 5 여기서 섹시하게 뿌잉뿌잉 노래 한 번 해서 노래 형님께서 노래 한 번 해서 형님께서 노래 한 번 해서 전혀 100년간 나가야 되는 거 아니냐고 형님께서 되게 고음이군요 형님의 사람 말고 폴링러브 하자 폴링러브 이렇게 뭐든 해주세요 폴링러브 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 폴링 leaking 썹시